কিতা? কটাই মিয়ার বাড়িত তুফান উঠি গেছে। ইতা কিতা করছি? ও বিয়া, আমার 100 দিন ইতা করছি, বারা বদনাম আমার ঘরো আইনা ফরমাইস না। কটাই মিয়ার ঘরো, কটাই মিয়ার বাড়িত কুনুদিন কুনতা হুনলাম না। আইজ তুই আবার ই খবর কই থাকি পাইলি রে, আ? কটাই মিয়ার ফুয়ার বউ বেগুক লইয়া বাপর বাড়ি গেছে গিয়া। তাকানা রে, তাকানা রে, কটাই ভাইর ফুয়ার বউ গেছে গি বেগুক লইয়া? না রে, কথাটা তো বিশ্বাস করা যায় না, কারণ কটাই ভাই খুব ভালা মানুষ, তান ফুয়া তো খুব ভালা ভদ্র, আ? কিতা অইছে ঘটনা, আমারে বিষয়টা আরো ক্লিয়ার করি কইছাইন। চাচা, আমি কইরাম, হ্যাঁ? আগে চা খাউক্কা। এই, চা দে। আল্লাহ, কথা নি? গাঁওর মাইনষে চাচা মাতামাতি কররা, ঘর ভাঙ্গে বউর দুষে। আর আমি কইরাম চাচা, ঘর ভাঙ্গে হরির দুষে। অইছে বেটা, বয়স এক জোড়া, ই বয়সো মাইনষর গিবত খাওয়া ছাড়ো, মাইনষর ঘরর খবর লওয়াত লাগিও না। আমি যতটুকু জানি, কটাই ভাইয়ে খুব ভালা মানুষ, তানর বউও ভালা, ফুয়াও ভালা, ঘরও চলে সুন্দর। অইলে আমার গেছে লাগের ওই যে কটাই ভাইর বউ, যেগু ফুয়ার বউ, ওগু একটু ঢিলা ঢালা, বাতাস দিলেও কাইত অই যায়। জি অয় চাচা, আপনে ঠিক কইছইন, আপনে অইলা বিজ্ঞ মানুষ। আর কটাই চাচার যে ফুয়ার বউ, তাইন তো খেটখেটা, ভাইয়াইন্তে তো তাইরে মাথাত তুলিয়া রাখছইন। আর আফজলে কিতা পারবো নি তাইরে আনতো? আহা, সবর করো। অহংকারর গাছ বেশি লাম্পয় না, মাঝখানো ভাঙ্গি যায়। 2 দিন পরে এমনু তুফান আইবো, দেখবায় নে কত ধানে কত চাউল। আর গিবত গাইও না, গিবত গাওয়া ভালা না। এক কাম করো, এলা চাও, এলা। ঠান্ডা, তুমরার লগে মাততে মাততে উত্তরে যে কুনুদিন চা উঠাইন খাইয়া আরাম পাইলাম না। ও ভাই, কটাই ভাইর বাড়ি ভাই যা, গিয়া একটু খবর আনতে হলো। ওকিলো। চাচা, মন্তাজ চাচার খেয়াল রাখইন জানি। আচ্ছা। ভদ্রতায় আর নম্রতায়, ধার্মিক আর উদারতায়, সৃষ্টির সেরা মানুষ এই ভুবনে। এ শুধু জ্ঞান, জ্ঞান বুদ্ধি আল্লায় দিছইন, মাইনষর গিবত গাইলে আল্লায় সহ্য করতা না, টাটা ফালাইয়া মারিলিবা ও বয়সে, বুঝছো নি? গিবত গাইও না, তুমার এক দুষ, গিবত গাইতে গাইতে দাঁত অকলটি কাইত করি ফালাই দিছে।